안녕하세요. 제가 오늘은 처음으로 영상을 찍는 건데 첫 영상이라고 하죠? 첫 영상은 상황극이었어요. 근데 이번 영상은 좀 저희 아가들을 소개하는 영상을 찍을 겁니다. 그럼 시작해볼게요. 고고. 일단 저희 집 제가 첫 번째로 산 나이트 로리타 타입의 관절 인형인데 50cm이고요. 4만원대로 구입했던 걸로 기억이 납니다. 여기 초점이 새로 촬영을 할 겁니다. 제가 이제 영상을 찍는 거인 만큼 제일 예쁜 옷을 입히고 싶었는데 제일 나은 옷이 없더라고요. 그래서 그나마 제일 예뻐 보이는 이걸로 입혔습니다. 이제 조금 여기 보시면 아가들 방이고요. 이쪽에도 공간이 있는데 저기는 거의 그냥 아가들 보관하는 공간이라서 상황극에서는 많이 안 나올 것 같아요. 그리고 아까 소개하는 이름은 박가연입니다. 조금 사연이 있어요. 이름이 제가 이 아이를 이름을 뭘로 할까 단짝한테 제가 물어봤는데 단짝이 이제 제 이름이랑 자기 이름을 합쳐서 제 친구 이름이 가땡이고 제 이름이 연땡이거든요. 그래서 가연으로 지었습니다. 예쁘죠? 이렇게 했고요. 여기 보면은 이런 소품들이 있습니다. 그리고 저희 집 둘째를 소개합니다. 여기 보시면 지금 제가 강보에다가 보관을 하고 있습니다. 이 강보는 참고로 커스텀한 강보입니다. 네, 그렇습니다. 이게 보시면은 원래 36.5도제 강보에다가 아까 소미볼을 붙였습니다. 아시는 분들은 아시겠지만 잼돌 다이도 타입입니다. 잼돌 다이도 타입이고 지금까지 아마 나올 아이는 저희 가자매 중에서 제일 유일한 구체관절 인형이에요. 정품입니다. 정품 구체관절 인형이고 나머지는 다 관절인데 처음 제가 유딩이를 저희 집에 유일한 유딩이고요. 이제 8살입니다. 이 아이 나이는 비공을 할 겁니다. 자꾸 제가 처음 찍는 거라서 조금 그런 점 양해 부탁드립니다. 근데 자꾸 노래가 나왔다 안 나왔다 하는 점 죄송합니다. 이렇게 플레이트도 있고 8살입니다. 이름은 박가희입니다. 흐이. 박가희인데 가짜 돌림인데 가희라고 하는 제가 가희 희자 들어간 이름을 별로 안 좋아해요. 그래서 애칭은 가지로 불립니다. 가지는 그냥 애칭이라서 가지로 불러주시면 감사하겠습니다. 그렇습니다. 이거는 첫 번째 상황극에 나왔었는데 첫 번째 상황극에서는 그 금발의 양쪽으로 묶은 그 머리를 하고 있었는데 그 아이가 제 아이고요. 옆에 있던 아이는 셜친의 아이입니다. 그 아이도 유튜브를 합니다. 근데 따로 말씀 안 드릴게요. 옷 벗고 있는 점 양해 부탁드리고 있습니다. 똥꼬발랄 합니다. 이제 첫째 아이는 조금 나이는 조금 학생인 걸로 그렇습니다. 근데 사춘기가 있어요. 이건 되게 똥꼬발랄하고 귀엽습니다. 그럼 다음 아가로 고고. 자, 요 아가는 가장 최근에 산 아가인데 8월 달에 왔어요. 지금 9월이니까 진짜 빨리 진짜 얼마 안 됐는데 정이 진짜 안 가요. 얘는 포켓이고요. 베이비돌 포켓 관절 인형인데 이렇게 생겼습니다. 제가 옷은 이건 다른 인형 옷이고 이건 수제 옷이에요. 디폴 가발을 쓰고 있고 이 아이는 4살입니다. 이제 이 아이 다음으로 나올 아이의 쌍둥이 언니입니다. 이름은 가을입니다. 성격은 얌전하고 똑똑한데 약간 잘난 척이 심해요. 그렇습니다. 그럼 4살입니다. 그럼 다음으로 꼬고. 자, 저희 집의 마지막 아이 박가율입니다. 네, 그렇습니다. 저희가 이제 들어온 순으로 하면은 첫 번째로 들어왔고 두 번째로 들어왔고 세 번째로 들어왔고 그 다음이 이 아이 4번째로 들어왔습니다. 이 아이는 가을이의 쌍둥이 동생입니다. 4살이고요. 그리고 멍청합니다. 멍청하고 잘난 척이 심해요. 얘도 되게 똥꼬발랄한 성격입니다. 약간 반대예요. 얘는 핑크 공주, 얘는 파란 공주인데 둘 다 핑크를 좋아합니다. 얘는 그 소피루비 좋아하고 얘는 뽀로로 좋아해요. 얘는 방탄을 좋아합니다. 아무튼 그렇고요.
이 아이는 제가 메이크업을 지금 좀 사연이 있어요. 메이크업 한때 빠져있을 때 얼굴에 살짝 매직 브러그를 했는데 아이라인이 지워진 거예요. 제가 볼펜이랑 매직으로 하다가 막 망해가지고 여기 이렇게 아이라인이 생겼어요. 한 개 요만큼 요 절만하는 거 한 개 있었는데 그거 더 진하게 하다가 여기 덧칠해주다가 여기 삐져나가가지고 이렇게 만들고 여기 양쪽에도 그렸어요. 그래도 볼은 굉장히 귀엽습니다. 실제로 보면 훨씬 귀여워요. 저는 가장 정이 많이 가고 가장 많이 데리고 다녔던 아이입니다. 그럼 오늘은 여기서 마칠게요. 재밌게 보셨다면 구독과 좋아요 부탁드립니다. 댓글은 제 영상 어땠는지 달아주세요. 그럼 안녕.